바람결에 휘날리는 그녀의 희물이 그녀뜬 그의 향기 느끼고 살아 바람이 불린 생각이 나는 그 시절의 그 마음이 그녀가 첫사람이었나 청춘의 시절을 불러 그렇게 흘러갔는데 한 세월 살다보니 이 세상이 그리워져 나의 마음 사랑을 담아 그때 그 시절 돌아갈 수 없어 이렇게 살아가기에 살고 살아 인생이던 남는 것이 그 하나의 사랑 그 사랑 하나뿐인 것은 오늘을 살다보면 세상에 많은 사람들 중에 첫사람의 그 여자로 만날 수 있을까 지금쯤 그 어디에서 잘 살고 있는 것일까 그 언젠가 다시 만나게 되면 또다시 느끼지 못하는 그런 감정 그런 감정 나의 마음 숨기고 살아야 할까 만나고 만나고 만나지려나 살고 살아 살아가길 그 언젠가 만나지려나 다시 한번 보고 싶은 얼굴 사랑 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 이렇게 살아 살아가는데 나의 마음 달가면서 그 열어 Bry assume 오늘은 이것만 여기를 쳐다보고 여기를 쳐다보고 여기를 쳐다보고 들려오지 않는 메아리 소리 저 산을 보니 낙엽이 너무나 아름다워 낙엽이 너무나 아름다워 낙엽이 떨어지면 그 순간에 만날 수 있을까 봄이 오면 꽃이 피면 그때 만날 수 있을까 기다린 듯 기다려본 듯 무슨 소용나 낙엽이 치면 만날 수 있을까 나의 마음 이렇게 기다림 속에 그 시절을 그리워하며 오늘은 살고 살아 이 밤이 오면 저 별을 보고 너의 이름 한번 불러봐야지 달빛 아래 스쳐가는 넌 그 모습 아직도 잊혀지지 않는 사람 그 사람이 첫사람이었어 나의 마음 깊숙이 나의 마음 깊숙이 더 잊자 NO 파란별에 스쳐가 너의 향 오늘도 그리워하네 그리워하네 잊으려고 노력을 해도 잊을 수 없는 그날들 젊음의 그 청춘 그 시절이 너무나 시원 돌아갈 수 없는 시절 바람처럼 스쳐간 세월 만나고 싶어 만나봐야지 어떻게 만날 수 있을까 오늘은 살고 살아 이렇게 마음을 달래가며 살아가야지 이 좋은 세상 사랑을 나눠가며 살아가는 인생에게 넘치도록 사랑을 나눠가면서 살고 살아 살아가길 너와 나의 모든 생각이 달라도 너무 다르지만 사랑의 마음을 나눠가 이겨내면서 살아가야지 이렇게 살아가기엔 인생의 길이 아니겠는가 너를 만나 너를 만나 행복하고 행복한 세상 그런 세상 그런 세상을 살아가야지 오늘도 만나고 만나 이 세상 친구들 만나가며 친구들 한때 그 시절 좋았던 시절 한 잔 술로 달래봐 아픈 마음 그런 마음 지워고 지워가면서 친구야 친구들아 친구야 지금은 어디에 어디에 살고 있을까 그립고 그립된 나의 친구 친구들을 만나고 친구들 유튜브 친구들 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 그럼 Ну